নমস্কার, মি বারো তপতী সিংহই নুংশিপি ইমার ফিরালে নুয়া কথা খানিল আহেসু। কার্তিক মাহাত দৌর নাং ছলকরানি, দৌর লেরিক হুনানিহান, আমার বিষ্ণুপ্রিয়া মণিপুরীর লুপা নিয়ম আহান। এরে মাহানরে আমি নিয়মর মাহান বুলিয়াও মাতিয়ার। এরে মাহানাত দৌর নাং আখুম ছলকরলে 1000হান দৌর নাং ছলকরানির সমানর বুলিয়া শাস্ত্রত উল্লেখ আছে। স্বয়ং ভগবান বিষ্ণু এরে সময়হানাত নারায়ণর রূপ লইয়া বিরাজ করের। উহানে আগেকার আপা বপাই হারপাসি গিরিগিথানিয়ে এরে সময়হানাত দৌ নিংকরলা, দৌ হমা দিলা, দৌর লেরিক হুনলা। এরে সময়হানাত দৌর লেরিক হুনলে শৌর মঙ্গলর, গরর মঙ্গলর, লক্ষ্মী মাও জবর হারৌ অইয়া থাইরি। উহানেতে আগেকার মানুয়ে মালঠেপে মালঠেপে মন্দিরে মন্দিরে দৌর লেরিক হুনানির নিয়ম এহান করেসিলা। মি যেপেইত থাউরি এপেইত মালঠেপ মন্দির নেই। উহানে আমি তিনসুকিয়াত্ত এগারে আনিয়া দৌর লেরিক খানি হুনানির হৎনাহান করেসিলাং এবছর কার্তিক মাহাত। উহানর মি খুব কতহান হাবির লগে বাটন দিলু। এরে কর্মহান করতে অজিত গিরকে আমারে জবর অইয়া পাং করেসিল, মি তারেও ধন্যবাদ জানিলু। আজি এরে কার্তিক মাহানর মাঝে আমি এরে নিয়ম সেবাহান, মহাভারত এহান বা বিভিন্ন নমুনা গ্রন্থ, ধর্মগ্রন্থ তা পাঠ করি আমি শ্রবণ করিয়া হুনিয়ার। মেহনত পুণ্যিংসে লইয়া মনহান একান্ত স্বরূপে যদি হুনে পারলেতেই যেতা পাপ থার উতাও ককর বুলিয়া সাথে গ্রন্থকর্তা গিরকে মাতেছিল। তা শুকুয়া এহান আজি এই পুণ্যতিথিহান এহান বারবার আহারহান নাগই, বছর আক্রম আহারহান। উত্থান একাদশী, পরের দিন দ্বাদশী, দ্বাদশীর দিনে যে বৈষ্ণবগই, যে ভক্তগই প্রভুরে নিংকরিয়া শ্রদ্ধা ভক্তি করিয়া প্রভুর নাঙে একাদশী করিয়া আগর দিন পরের দিনে দ্বাদশী পালনার টাইমহানাত আজি এরে ফিরাল এহান কুপিয়া এ ভক্ত গিরকে পালনা করতা। ঔসাদে পুণ্যতিথিহান, এরে আজি হরিথান বুলি আমি মানিয়া চলিয়ার এ তিথিহান। তা থকইয়া এ তিথিহানর গুণাগুণখানি য়ারি পরিখানি, অর্থাৎ কিঞ্চিৎখানি বৈষ্ণব গিরিগিথারাং কাতকরানি মনাউরি। তা তো কইয়া প্রভুর মুখেত্ত প্রভুয়ে মাতেছিল, বাণীখানি আছিল। তা তো কইয়া তে ভক্তের অধীন ভগবান, তাতে ভক্তর লগে লীলা খেলা করের, হারৌ ফুর্তি করের। কুপিয়া বছরে আকদিন উত্থান একাদশী বুলিয়া দি করিয়ার, এহানর মূল তত্ত্বহান অইলগাতাই এহান। বলি রাজা বুলতারা, বলি রাজা উগো যুদ্ধে বলি পাঙ্কালে পারে দিনে করা নেই, তাই শ্রেষ্ঠগ। দৌলি সিং দৌলা, তা তারে স্বর্গতৌ, মর্ত্যতৌ, পাতালতৌ তা হাবিতাত বিজয়ী করে আতেরগ, তারে জমা করা নেই। সময় অনার মাঝে নর টেপাং মনুষ্য তো হিমপেলা। মি ঔহানর সমাধানহান করতৌ আউরি। অন্তর্যামী প্রভু, কারে কিসাদে করানি, কারে কিসা মাতানি, কিসাদে বুদ্ধিহান লগিয়া মাতলাগা কিহান অইতই নাইতই প্রভু আগেই হারপার। তাই বুলে তারে অন্তর্যামী বুলতারা। দাতা বিধাতা সৃষ্টিকর্তা জগতের ঈশ্বর প্রভু, তার ডাঙর গুণ আহান তারা। এহান প্রভুয়ে হারপাসে ঔদিন দিনে। হারপেয়া কিহান করলো বুললে তো, এও মোর ভক্ত মানাইগো, বলি রাজা বাতাম বারো না কই, এও মোর ভক্তগো। এখন দেখলো মাহিতে ব্রাহ্মণ গিরিগিথানি তা সত্য ত্রেতা দ্বাপর কলি। সত্য ত্রেতা দ্বাপরে রাজা রাজার চিংকরে দৌলি সিং দৌলা সাহেব ইয়া বামুনরে নিয়াম ডরপাসি। এমনে বামুন কারতাও কাল লগো লাগে কুরাতা না হই, কাল লগো দরবার করো কুরাতা না হই। এমনে প্রভুর যোগ ধ্যান করানি, আরাধনা করানি, প্রভুর শ্রীচরণর মাঝে ফুল চুচিয়ে নিকাত করে ভক্তি স্তুতিয়া প্রভুর নাম লও। নগর কীর্তন করিয়া ভিক্ষাখানি মাগিয়া যৎকিঞ্চিৎ খানি ভিক্ষা পেতারা ঔহানি পরিপাক করিয়া প্রভুর চরণে কাত করিয়া ঔহানি ভোজন আদি করে। এহানই বামুনর কাম। কিন্তু তানুরে ডরপেইতারা কারণ আছে বাক্য সিদ্ধ। ব্রহ্মংস আগই বামুন আগই যদি সিরাপ আহান দের, তার যুদ্ধজাত কিত্তাও নেই, তার মনে যদি দুঃখ আঘাত পেয়ে যদি কোনো সিরাপ আহান দের, ঔহান একদম অনিবার্য, চিরসত্য অনিত্য জানো। এহান দৌয়ে বারো যত টেপাং মনুষ্য তা কিতা ঔদিনকার তাই, হয় করে হারপাসি, তা তো কইয়া বামুনরে শ্রদ্ধা, ভক্তি, আদর তা হবা করে করেছি। বারো বামুনর লগে কুতর্ক, অন্যায় আচরণ, অন্যায় ব্যবহার, জবর ডরপাসি তা না করেছি, এর কারণ। এহান বলি রাজাই হারপাসে, তাও রাজা অইতারা তিমা তিমা গুণ থাইলে গিয়া রাজা অইতারা তা। কিতাও নেই আবার রাজা মনা হওয়া। গুণে পরিপূর্ণ ইয়া, জ্ঞানে পরিপূর্ণ হইলে, তার ভাগ্য অনার মাঝে এক চক্রবর্তী এ লেখা যদি থার, ও এ রাজা অইতই যাবো। তে প্রভু যেবাকা বামুনর বেশ ধরিয়া তারাং আহিল, ও, এগা ব্রাহ্মণ ঠাকুর করে তো ভক্তি স্তুতি করিয়াতে যতহান করানির নিয়মহান, পায়দ অর্ঘ্য দিয়া, তারে জামনা তুবানি দো দিয়া, ধূপ ধুনা দিয়া, লিচি তৈরি করে তো ভক্তি করিয়াতে, মাতের বলতে, হে ব্রাহ্মণ ঠাকুর, আজি কিহান মনিয়া, কিসাদে ইয়া, মি বলি রাজারাং আসত, কিহান মাতানি মনিয়া আসত তা, মি হান হুনানি মনাউরি বলল। ঠিক আছে, ঠিক আছে। হে বলি রাজা, মি যে তোরাং এহানেই আশা ভরসা করিয়া আছুগো। তোরাং এহান মাতলে মি পেইতেও বুলিল খৌরাং এহান থায়া আজু। কি দিতে? হ। আগে বিপ্র ব্রাহ্মণ ঠাকুর এইয়া কিহান মনাহিতা? হায়, তাতে মা তোমার আমি 3 কাকেই জাগা আনতে ভুলে গেছি। আকাকেই, দিকাকেই, 3 কাকেই। 3 কাকেই জাগা আন মরতে ওয়ান মাগাতা আছে। হায় হায়। দেউরি, মি বাক্য দেউরি। না, বাক্য দিলে তো না হইতে। ওয়াসাক কর, সত্য সংকল্প কর। দিতেই আমি যদি মি মাতিয়া যদি আটা দেনা বারো পিঠে ডালনি, ওবাই হানে বিজে করে অন্ত দিত তা বুলিয়া সাদেও ভাবনা চিন্তা আইতে পারে, ওয়াসাক কর।